চুরে চুরে আলি আর এক চুরে বিয়া করে আরক চুরর হালি। কিতা লাগিন কইছি, ডবকার যে লটারি খেলা, হাবুগুলিন তো হাপ্পার ভিতরে হামাই গেছইন, বাইং এগু ফিছলি গেছে, অগুর বক্তব্য হুনতায় নি সারা, ভিডিও ফার্স্ট থাকি লাস্ট পর্যন্ত দেখো। একগু রই গেছে ফাঁকে দিয়া ডবকার অগুন্তর টিমর। বক্তব্য দের কিতা হুনিলাও। ভাইজান অকল, আপনারা বহুতে বহুত কিছু ভাবতরা যেন আমরা মানষর লগে ইয়ো করছি, মানষর লগে আমরা ফ্রড করছি। ভাইজান অকল, আমরা ভিডিও ক্রিয়েটার, আমরা নিজে ভিডিও বানাই। আমি আমারে পয়সা দিয়া যদি যেছা যেছতা কও, ভাইজান অকল করমু। আমি আমারে পয়সা দিয়া যদি যেছা যেছতা কও, ভাইজান অকল করমু। আমরা কাম, আমরা বুঝুন না, আমরা তুরাতুরি পয়সা পাইয়া ইতা করছি। আমরা খুদ, আমরাও তরলা ভাইজান অকল, 100, 150 টাকা, 50 টাকা, 60 টাকা, 20 টাকা, 10 টাকা করি পাইছি এক টিকিট থাকি। পাইয়া আমরা ভিডিও বানাইছি, মানষরে কইছি ভাইজান অকল। হুনছো নি? 100, 150 টাকার লাগি ভিডিও বানাইন, ভিডিও ক্রিয়েটার তাইন তাইন। এক টিকিটর মাঝে 30 টাকা পাইছে, 40 টাকা পাইছে, এর বিনিময়ে ভিডিও বানাইয়া ছাড়ছে, তার কুনু দোষ নাই। তারা 100, 150 টাকা পাইন গতিকে তারা ভিডিও বানাইন। যে যেখান কইবো তারা অখান করবা, তারার লাগিন কুনু অসুবিধা নাই। যদি কেউ পয়সা দিয়া কয় মার্ডার করবার লাগিন করাত বাধ্য, মার্ডার করি দিবা পয়সার লাগিন। তারা বেলে ভিডিও ক্রিয়েটার, তারা বেলে ক্রিয়েটার অকল নতুন স্টার্ট অইছইন। যে যেখান কইবো, গু ফালাইবার কথা কইলে গু ফালাইলিবা। 100, 150 টাকা দি ভিডিও বানাইয়া কামাইতে কিতা লাগি? দেশর বাড়ি গরুর কাছে আজকে 9000, 10,000 টাকা বেতন পাইবি। ই ডেইলি 100, 150 কামাইতে কেনে অত বড় জুয়ান ফুয়া? হে বেলে খারাপ করছে না। যে কুনু মানষে যে কুনু জাগাত যদি নতুন দোকান এখান খুলে, তে তারা যদি কইন, তে তারা অ্যাড করবা, ব্যাটারি, ইনভার্টার, ওটার কি অ্যাডভার্টাইজ করইন। আর ব্যাটারি, ইনভার্টার খারাপ অই গেলে তারারে ধরতায় না, দোকানিরে ধরতায়। কিতা লাগিন? তুমরা যদি জানো না ই জিনিসর যদি খবর, ই জিনিসর বিস্তারিত যদি তুমরা মানষরে ভাঙ্গাইয়া কইতে পারো না, ই জিনিস যদি ব্যাকগ্রাউন্ড ইগু কিতা আছে, খারাপ কিতা, বালা কিতা, সার্ভিসিং খানো কিলা, ইগুর ঠিক পারছে, ইগুর পাওয়ার কিলা, ইগুর ওয়ারেন্টি কিতা, কিচ্ছু জানো না, তে তুমরা ইতার ভিডিও বানাও কি? ই টিকেটর মাঝে যদি তুমরা জানো না যেন করেদি অত বড় জঞ্জাল আছে, কোর্টর পারমিশন বারনির বাদেও যদি ই জিনিসগু হোল্ড করি দিছে, বন্ধ করি দিছে, তে তুমরা কিতা লাগিন ইগুর মাঝে আবার অ্যাডভার্টাইজ দেও? আর এখন দৌড়র ছুটে কুনবায় ছুটি গেছে, ছুটিয়া এখন ফানা মাঙ্গের। মাতে মাতে ভাইজান কর, ঠেলা খাইয়া বান্দর গাছর আগাত। মাতে মাতে কর কিতা, ভাইজান অকল, ভাইজান অকল, ভাইজান ডাকিয়া লাভ নাই। বুঝছো নি? পুলিশর খেদা, ছুটিবার লাইন নাই, তুমিও হামাইবা খেওড়ার ভিতরে। হগুন গিয়া জিপ লইছইন না নি, তুমিও হামাইবা উবাও। আর ফেসবুক তো কভারর মাঝে কিতা লেখিয়া রাখছস তুই? মই সদায় সত্যর লগত আছো। ইতা বদলা, ইতা তুমরারে শোভা দেয় না, সত্যবাদী তুমরার গেছে নাই। যেনো সত্য, ইনো পয়সা নাই, পয়সা যেনো ইনো সত্যতা নাই। কিতা লাগিন তুমরা পয়সার লাগিন কাম করো, 100, 150 টাকা পাও ভিডিও বানাইয়া, তোর মুখে কইতরে। এর লাগি তুমরার গেছে সত্যতা নাই, অগু করর অগু বদলা। লেখিয়া রাখিস, মই সদায় বেইমান অকলর লগে থাকমু। তুমরার ঘুরাফিরা বেইমান অকলর লগে, তোর করেদি লেখিয়া রাখিস। বুঝছত নি? তোর কভার অগুর মাঝে, ফেসবুক কভারর মাঝে লেখ ফটাফট, মনো থাকতে লেখিলা। মানে সদায় মই বেইমানির লগে থাকু আর পয়সার পিছে পিছে ঘুরি থাকু। এনে অউ কামও তুমরার। সত্যতা তুমরার গেছে নাই। তুমরা এক টিকেট বেচিয়া মানুষর বিশ্বাস উঠাই দিছো, মানুষর ভিতরে আগুন লাগাই দিছো। হিগুন জানি বেইমান, হিতা মূলরও বেইমান। তুমি নতুন নতুন হিসাবে উতর লগে উলাই ভোট দিছিলায়, আর এখন এ ভাইজান অকল, আমি ইলা করছি না, ভাইজান অকল, ভাইজান মারাইও না। ইনো কেউরর জান নাই, তুমি জানে দি মানষর তীর মারি দিছো। তুই মানে অ্যাডভার্টাইজ দেও তুমরা, অ্যাডভার্টাইজর মাঝে যদি জানো না জিনিসর বিস্তারিত, ই টিকেট বেচিছো, টিকেটর মাঝে তুমরা খবর জানো না করেদি কিতা অইবো কিতা না। অউ ইনভার্টার, ব্যাটারি, ইতা হিতা মানষে যেখান কইবা তুমরা ইখান হুনি লইবা। ই চামচামি করতা এখানে। ইতা কিতা তোর ভিডিও ক্রিয়েটার? ইতার উপরে মানষর নু যত রোস্টার অকল আছইন, ব্লগার অকল আছইন, সারার উপরে মানষর নু বিশ্বাস উঠি যার। মানষে কুনু হেল্পিং ভিডিও অখন করলে কেউরে ব্যাংকে 1 টাকাও দেয় না হেল্পর লাগিন। কিতা লাগিন? তুমরা বেইমান অকলর লাগিন। তুমরা ইতা জিনিস বাদ দিলাও। তুমরা ইতা লাইনো থাকিন হরি যাও। তুমরা মানুষর নামে কলঙ্ক। আবার অউ বেহায়ার মুখ অখন লইয়া বারইয়া আবার ভাইজান ভাইজান কর, মানষরে ডাকের, ফাউয়া তো ধর, ফাউয়া তো ধরতে কি? 20-30 টেকা পাইছস, তারার লগে অইয়া দৌড়াইছস। আর এখন খেলার তুই সদস্য নায়, ঠেলা খাইয়া এখন সদস্য নায়, না নি? আর এতকুনি বুকুত থাবড়াইলায় নু। ঠেলা দিতাম কইছি, দিলাইছি, টিকেট লইলাও, টিকেট করিলাও, ইতা কি ফালতামি? হ্যাঁ? পাপে বাপরও ছাড়ে না, পাপ বালিক অই গেছে, তুমিও হামাইবা। ছাড়াত নাই, হুজাইর এসপি কুনু বেটারে ছাড়তো না। হকলরে তুকাই তুকাই ধরবো, ঘর থাকিন গিয়া আনবো।